까먹어도 될까요? 유은실. 깊은 산 까먹마을에 잘 까먹는 다람쥐들이 살았어. 튼튼한 앞니로 단단한 껍데기를 잘 까먹었지. 도토리를 여기저기 잘 묻어두고 어디 묻었는지 잘 까먹었고, 가을이 되면 바빴어. 겨우내 먹을 도토리를 땅속 보금자리에 저장하느라고 집 밖에도 저장했어. 여기저기 나누어서. 봄에 먹을 게 떨어지면 찾아 먹으려고. 가을에 내가 묻은 거야. 내가 그걸 왜 먹어? 이렇게 따지는 다람쥐는 없었어. 까먹었으니까. 다람쥐들은 잘 까먹는 세상이 좋았어. 아기 다람쥐 줄무늬만 빼고. 줄무늬는 아까웠어. 아무도 못 찾는 도토리는 그냥 썩을 수도 있거든. 다른 동물의 먹이가 되거나. 줄무늬는 억울했어. 줄무늬는 도토리를 빨리빨리 많이 묻었거든. 그럼 빨리빨리 많이 찾아 먹어야 공평하다는 생각이 들었지. 어떤 다람쥐는 느릿느릿 조금 묻어놓고 빨리빨리 많이 찾아 먹을 수도 있겠네. 생각할수록 억울했어. 줄무늬는 빈 딱따구리 둥지로 높이 올라갔어. 이 불공평한 세상을 어떡하지? 잘 까먹는 게 다람쥐의 운명이란 말인가? 줄무늬는 결심했어. 안 까먹는 법을 알아내겠다고. 줄무늬는 약초 할머니를 찾아갔어. 할머니는 안 까먹죠? 줄무늬가 물었어. 아니다. 아직 이가 튼튼해서 잘 까먹고 있다. 할머니가 약초를 다듬으며 대답했지. 그게 아니라 약초에 대해서 안 까먹죠? 맞다. 안 까먹는다. 어떻게 안 까먹어요? 안 까먹는 방법은... 줄무늬는 가슴이 두근거렸어. 귀를 기울이고 대답을 기다렸지. 모르겠다. 타고난 거라. 네? 난 천재다. 약초 할머니가 천재라는 건 줄무늬도 알고 있었어. 가끔, 아주 가끔 태어나는 천재 다람쥐. 줄무늬는 속상했어. 줄무늬도 천재로 태어났으면 좋았을 것 같았지. 할머니는 그럼 도토리 묻은 것도 안 까먹겠네요? 그건 까먹는다. 천재인데요? 약초만 천재다. 줄무늬는 이해가 되지 않았어. 마을에 하나뿐인 천재가 왜 약초만 안 까먹는지. 정말 약초만 천재예요? 왜 약초 천재만 있어요? 약초 천재만 필요하니까. 까먹어도 되는 건 까먹어도 괜찮으니까. 까먹어도 괜찮다고요? 내가 살아보니까 그렇다. 까먹으면 안 되는 건 한 다람쥐라도 기억하고 있더라고. 그럼 난 이만 약초를 말려야 한다. 할머니는 약초 바위로 올라갔어. 바위에 약초를 펴서 널었지. 까먹어도 되는 건 까먹어도 괜찮으니까. 줄무늬는 할머니 말을 곱씹었어. 아무리 생각해도 틀린 말 같았지. 까먹어도 된다고 생각해서 계속 멍청한 다람쥐로 사는 거야. 내 생각은 달라. 까먹어도 괜찮지 않아. 줄무늬는 결심했어. 안 까먹는 방법을
스스로 찾아내겠다고. 줄무늬는 말이야, 찬물에 몸을 담그고 도리도리를 100번 했어. 숲에서 제일 높은 잣나무에 올라가 나는 똑똑하다라고 100번 외쳤지. 가슴털을 쓰다듬으며 터라 터라 똑똑한 터라라고 100번 말하고 털을 뽑아 도토리 묻은 곳마다 하나씩 꽂아두기도 했고 잠, 하품, 방귀, 트림, 똥, 오줌을 애써 참아봤지. 다 소용없었어. 여전히 잘 까먹었지. 잘 까먹는 머리를 어떻게 바꾸지? 줄무늬는 물구나무를 샀어. 혹시 머리 방향을 거꾸로 하면 뭔가 달라질까 해서. 낯선 느낌이 들었어. 전날 도토리 묻은 곳이 생각날 듯 말 듯 했지. 가슴이 두근거렸어. 물구나무 서서 이런저런 걸 해보았어. 하루는 물구나무를 서서 쥐람다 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 하고 100번 말했어. 그러고는 다른 날처럼 도토리를 10군데 묻었지. 다음날 눈을 떴는데 이게 웬일이야? 기억이 나는 거야. 줄무늬는 도토리를 묻은 곳으로 달려갔어. 그러고는 하나하나 찾기 시작했지. 정말 잘 기억했어. 빠짐없이 찾아냈지. 줄무늬는 펄짝펄짝 뛰었어. 소리를 질렀지. 줄무늬는 더 이상 잘 까먹는 다람쥐가 아니었어. 잘 까먹는 다람쥐의 운명을 바꾼 거야. 이제는 까먹지 않을 수 있어. 내가 알아냈거든. 줄무늬가 친구들에게 말했어. 이젠 공평하게 자기 몫을 먹을 수 있어요. 제가 알아냈거든요. 줄무늬가 어른들에게 말했어. 줄무늬는 준비 운동을 했지. 물구나무 서서 보여주려고. 까먹어야 아무나 찾아 먹지. 까먹지 않으면 싸우게 될 거야. 저마다 자기가 묻은 거라고. 까먹으니까 싹이 날게 남아있지. 도토리에서 싹이 나야 나무로 자라고, 나무가 자라야 다시 도토리가 열리지. 다른 다람쥐들은 생각이 달랐어. 줄무늬는 기다렸지. 뭘 알아냈어? 하고 묻는 다람쥐를. 하루 종일 아무도 안 오네. 줄무늬는 속상했어. 에잇, 혼자 살 거야. 까먹는 다람쥐들이랑은 같이 못 살겠어. 줄무늬는 결심했어. 마을에서 뚝 떨어진 산꼭대기에서 살기로. 마을에서 제일 튼튼한 집을 짓고 혼자 살기로. 줄무늬는 먼 길을 떠났어. 튼튼한 집 짓는 법을 배우려고. 까먹 마을에서는 배울 수 없었지. 풀로 대강 지었으니까. 줄무늬는 12봉우리를 넘어 튼튼 마을에 닿았어. 거기서 튼튼한 집 짓는 법을 배웠지. 배운 건 하나도 잊지 않았어. 날마다 물구나무를 서서 쥐람다 쥐람다 쥐람다라고 100번씩 말했으니까. 줄무늬는 쑥쑥 자랐어. 튼튼한 집 짓는 법을 배우고 나니 더 이상 아기 다람쥐가 아니었지. 다시 12봉우리를 넘었어. 까먹마을로 돌아왔지. 그러고는 산꼭대기에 집을 지었어. 줄무늬는 새 집이 마음에 쏙 들었지. 이제 좋은 도토리를 찾아야지. 줄무늬는 도토리를 찾아 나섰어. 좋은 도토리를 찾는 건 어렵지 않았지. 좋은 열매가 열리는 나무를 잘 기억했으니까. 줄무늬는 집 한 구석에 도토리를 잔뜩 쌓았어. 봄에 먹을 것은 마당에 잘 묻었지.
모든 곳은 다 기억했어. 날마다 물구나무를 서서 쥐람다, 쥐람다, 쥐람다 라고 100번씩 말했으니까. 억울하지 않아. 내가 모은 만큼 내가 먹으니까. 아깝지 않아. 도토리를 썩히지 않으니까. 다른 동물에게 뺏기지 않으니까. 줄무늬는 새로운 삶이 마음에 들었어. 세월이 흘렀어. 줄무늬는 엄마가 됐어. 쌍둥이를 낳았지. 줄무늬는 기뻤어. 줄 게 많으니까. 줄무늬네 집은 마을에서 제일 튼튼하고 줄무늬네 도토리는 마을에서 제일 좋으니까. 사랑하는 아가들, 걱정 마라. 우리 집은 비바람이 불어도 쓰러지지 않아. 줄무늬는 쌍둥이에게 안 까먹는 방법을 가르쳤어. 얘들아, 엄마는 알고 있어. 오직 엄마만 알고 있지. 안 까먹는 다람쥐로 사는 방법을. 우리는 다람쥐의 운명을 바꾼 첫 번째 가족이 될 거야. 쌍둥이는 날마다 훈련했어. 물구나무를 선 채 쥐람다, 쥐람다, 쥐람다라고 100번 말했지. 첫째는 엄마가 가르쳐주는 대로 잘했어. 하지만 둘째는 람다쥐, 람다쥐 하면서 깡충거렸지. 람다쥐, 람다쥐. 첫째도 키득거리며 따라했어. 둘은 자주 혼났어. 꼭 100번을 채워야 해. 줄무늬는 아침마다 말했어. 네. 첫째는 시키는 대로 했어. 하지만 둘째는 자꾸 거짓말을 했지. 95번만 물구나무 서놓고 100번 했다고. 하지만 속일 수는 없었어. 아무것도 까먹지 않는 줄무늬가 다 보고 있었으니까. 둘째는 날마다 혼났어. 쌍둥이는 무럭무럭 자랐어. 줄무늬에게 혼이 나며 훈련한 대신 잘 까먹지 않게 되었지. 줄무늬는 행복했어. 바로 그날이 오기 전까지. 그래, 바로 그날이야. 진달래 꽃망울이 맺힌 이른 봄날. 그날 지진이 났어. 줄무늬의 할머니의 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 할머니도 겪어본 적 없는 지진이었지. 집이 무너졌어. 창고도 무너지고 줄무늬는 기둥에 깔렸지. 얘들아! 줄무늬가 애타게 불렀어. 엄마! 저희 여기 있어요! 줄무늬는 어서 쌍둥이를 구하고 싶었어. 하지만 꼼짝할 수가 없었어. 뒷다리가 기둥에 깔렸거든. 기둥이 무거워서 혼자 힘으로 들 수가 없었지. 밖은 조금씩 어두워졌어. 기둥은 조금씩 더 내려왔고 쌍둥이가 울었어. 살려주세요! 줄무늬는 힘껏 외쳤어. 외치고 나니 무서운 생각이 들었어. 우리 집은 산 꼭대기에 있잖아. 누가 내 목소리를 들을 수 있겠어? 줄무늬는 절망에 빠졌어. 마음도 땅처럼 갈라진 것 같았지. 그때였어. 많이 다치셨어요? 하는 목소리가 들려왔어. 애들부터 구해주세요! 줄무늬가 외쳤지. 예, 그럴게요. 조금만 기다리세요. 줄무늬네를 구하러 온 다람쥐는 하나가 아니었어. 여럿이 힘을 모아 현관문을 드러냈어. 첫째를 먼저 구했지. 다음으로 굴뚝을 드러냈어. 둘째를 구했지. 마지막으로 기둥을 드러냈어. 줄무늬를 구했지.
고맙습니다. 다들 다치셨을 텐데 어떻게 여기까지 오셨어요? 줄무늬가 물었어. 우리 집은 풀로 지었거든요. 풀이 가벼워서 다치지 않았어요. 풀을 탁탁 털고 나왔죠. 우린 그냥 땅속에서 살아요. 땅이 흔들려서 얼른 밖으로 나왔죠. 다람쥐들은 부러진 나뭇가지랑 찢어진 이불로 들것을 만들었어. 줄무늬 뒷다리에 나뭇가지를 대고 수건을 찢어 감았지. 들것에 줄무늬를 눕혔어. 약초 할머니가 마취초 열매를 짜서 줄무늬 입에 흘려 넣어주었어. 엄마, 많이 아파요? 첫째가 울먹였어. 괜찮다. 엄마 나을 거다. 약초 할머니가 첫째의 등을 토닥여줬지. 우리 집이 무너졌어요. 둘째도 울먹였어. 괜찮다. 이제 봄이다. 밖에서도 살 수 있다. 약초 할머니가 둘째의 등을 쓰다듬어줬지. 밤이 되자 다람쥐들은 모두 약초차를 마셨어. 별이랑 달을 보면서 다닥다닥 붙어서 잠을 잤어. 서로의 온기로 추위를 달래려고. 줄무늬는 잠이 오지 않았어. 다리가 많이 아파서, 마음도 많이 아파서. 줄무늬는 약초 할머니에게 물었어. 우리 가족은 이제 뭘 먹고 살죠? 걱정 마. 여기저기 지난 가을에 묻어둔 도토리가 있을 거다. 그걸 찾아 먹으면서 봄을 견디면 된다. 저는 여기저기 묻지 않았는데요. 그걸 어떻게 먹어요? 미안해서. 괜찮다. 누가 묻었는지 아무도 몰라. 우리는 다 잘 까먹는 다람쥐들이다. 자네 가족 빼고. 겨울이 지나 봄이 오면은 아무나 찾아 먹어요. 노랫소리가 들렸어. 아이들과 어울려 노래를 부르는 쌍둥이가 보였어. 쌍둥이는 웃고 있었어. 노래 부르며 노는 아이들 모습도 마음에 깊이 박혔지. 줄무늬 얼굴에 눈물이 흐르기 시작했어. 모든 게 무너졌는데 왜 더 행복해 보일까? 그동안 난 무얼 위해 애쓴 거지?